హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు లక్ష్మీ జ్యోతి. ఈరోజు నేను గోంగూర గురించి అలాగే గోంగూరకు సంబంధించి ఒక ఐటెం నేను ప్రిపేర్ చేస్తున్నానండి. చూడండి, గోంగూరలో మనకి చాలా రకాల పోషకాలు ఉన్నాయండి. విటమిన్ బి, అలాగే B2, B9 అనే పదార్థాలు, అలాగే ఐరన్, కాల్షియం, పొటాషియం, ఫాస్ఫరస్ అనే ఖనిజ పదార్థాలు ఉన్నాయన్నమాట. ఇప్పుడైతే నేను గోంగూరకి చట్నీ తయారు చేస్తున్నాను. ఏమేమి కావాలో చూద్దాము. గోంగూర కట్ట తీసుకున్నానండి. నేను టొమాటో, కరివేపాకు, కొత్తిమీర, పచ్చిమిర్చి, జీలకర్ర 1 టేబుల్ స్పూన్, తాలింపు దినుసులు, సాల్ట్ టేస్ట్కి సరిపడినంత, ఆనియన్స్, వెల్లుల్లి రెబ్బలు కావాలి. నేను పాన్ పెట్టుకుని 1 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసుకుని 1 టొమాటో అలాగే 2 పచ్చిమిర్చి యాడ్ చేస్తున్నాను. అవి వేగుతున్నప్పుడు మనం గోంగూర యాడ్ చేసుకోవాలండి. మొత్తం ఒకేసారి యాడ్ చేయకూడదు, ఎందుకంటే టొమాటో అనేది కొంచెం వేగాలి కదా. ఇలా వేగిన తర్వాత కొంచెం చల్లారిన తర్వాత నేను మిక్సీ జార్లో తీసుకోవాలి. నేను ముందుగా పచ్చిమిర్చి, టొమాటో మిక్సీ జార్లో తీసుకుని మొత్తం తీసుకోలేదు. జీలకర్ర, వెల్లుల్లి రెబ్బలు, కొంచెం ధనియా పౌడర్ యాడ్ చేసుకున్నానండి. ధనియా పౌడర్ అనేది గోంగూరకు చాలా ఫ్లేవర్ ఇస్తుందండి, చాలా టేస్ట్ ఇస్తుంది అనమాట. ఇది గ్రైండ్ చేసుకుందండి కచ్చా పచ్చిగా. ఈ లోపల మనం పాన్ పెట్టుకొని ఆ పాన్లో కొంచెం 1 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసుకుని తాలింపు దినుసులు యాడ్ చేసుకోవాలండి. ఇలా ఈ విధంగా గ్రైండ్ అవుతుంది కదా, మనం ఈ లోపల పాన్ పెట్టుకొని తాలింపు దినుసులు యాడ్ చేసుకోవాలి. జీలకర్ర, తాలింపు దినుసులు, ఎండుమిర్చి, పచ్చిమిర్చి, కొత్తిమీర, కరివేపాకు ఇలా యాడ్ చేసుకోండి. పచ్చిమిర్చి నేనైతే ఒక కట్టే తీసుకున్నాను కాబట్టి దానికి నేను 4 పచ్చిమిర్చి తీసుకున్నానండి. అవి వేగిన తర్వాత మనం ఆనియన్స్ యాడ్ చేసుకొని కొంచెం లైట్, మరీ బ్రౌన్ షేడ్ రాకూడదు, కొంచెం వేగాయి అనుకుంటే చాలన్నమాట. ఈలోపు మనం గ్రైండ్ చేసుకుంటున్నాం కదా ఆ పేస్ట్, రిమైనింగ్ గోంగూరను కూడా ఆ దాంట్లో యాడ్ చేసుకొని మిక్సీ జార్లో ఉప్పు టేస్ట్ సరిపడినంత ఉప్పు యాడ్ చేసుకొని ఈ పేస్ట్ మిక్సీ చేసుకోండి. ఒకసారి ఊరికే అలా మిక్సీ చేసుకొని ఆ పేస్ట్ని ఈ ఆనియన్స్లో యాడ్ చేసుకోవాలి. అంతేనండి, సింపుల్గా చాలా బాగుంటుంది. ఇది నేను కొంచెం పసుపు యాడ్ చేసుకున్నానండి. మొత్తం మిశ్రమాన్ని కలుపుకొని కొంచెం సేపు అలా వేగనిచ్చానండి. అంతే అండి, టేస్టీగా మనకి గోంగూర రెడీ అవుతుందండి. గోంగూర అనేది ప్రతి వీక్లీ వన్స్ అయినా మనం ఆ గోంగూరని మన ఫుడ్ ఐటెంలో యాడ్ చేసుకోండి, చాలా మంచిది. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.